สวัสดีจ้าพ่อแม่พี่น้องสู่คู่สู่คนเนาะจ้ะ นี่จ้า อ้ายเพิ่นเอาหน่อไม้ เขาฮ้องหน่อไม้หยังนี่อ้าย หน่อไม้ หน่อไม้ไผ่ป่าบ้านเฮาพี่น้อง โอ้ เพิ่นเอามาตด โอ้ โอ้ ไหลไปละ กล้วยเอามา มาวิน โอ้ย งามเลยพี่น้องพุ่นน่ะ หน่อไม้สะออน แกงแซ่บเนาะ อ๋อ พี่น้องมาเด้อ มากินนำกันเด้อนี่ อ้ายเพิ่นเอามา เออ งามเลยพี่น้อง สะออน สิไปหาหน่อไม้ พุ่นน่ะ ไปนำเนี้ย ไปหาขุดหน่อไม้ ไปหาเรื่องให้ยุงคบหวยเรื่อง บ่ นอนเล่นท่าอยู่สะพานก็ได้ ใต้สะพานหักให้บรรยากาศ อ้าง หน่อไม้ หน่อไม้หยังก็ลืมอีกเลยเด้ หน่อไม้ไผ่ป่า หน่อไม้ไผ่ป่า หาเลาะอูน เพิ่นหาเลาะอูนมาฝากพี่น้องทางอัน ทางอูนทางใด เพิ่นเอามาฝากพี่สาวนิรมนพี่น้องบ่ งามแต่พี่น้องเอ้ย แกงสดๆเนาะ สะออนงามค่ะพี่น้องเอ้ย โอ้ย มาบ้านได้กินแต่แกงหน่อไม้ของแซ่บๆ มันบ่อยู่พุ่นมันเฮาบ่มีให้เฮากินเนาะพี่น้องเนาะ มีแต่หิมะเฮ้ยให้เฮากิน กับก้อนหินเนาะพี่น้อง มาเด้อ บัดแกงแล้วมากินนำกันเด้อ บ่สะออนกับนิรมนวันนี้เพิ่นเอาบักเขือมานำพี่น้องพุ่นน่ะ เอาไปใส่ตำบักหุ่งเนาะ ทางเฮาไปสั่งแพ็คหนึ่ง ว้าย เป็น 100 200 บัดเด้อ ห้าหกหน่วยบัดเด้อ บักต้องก็มีเด้อพี่น้อง บักต้อง พี่น้องเพิ่นเอามาต้อนพี่สาว เอ้ย มาเด้อ มาเด้อ มากินนำกัน บ่สะออนกับนิรมนบ่พี่น้อง ยายเพิ่นสิแกงบ่หรือเพิ่นสิหมกบุ นิรมนก็บ่ฮู้พี่น้องเอ้ย หลายคักงามคัก เอ้ย มาเด้อ มากินแกงหน่อไม้ มากินหมกหน่อไม้กับนิรมนเด้อ ตอนแลงพี่น้องเอ้ย สวัสดีจ้าเพื่อนๆ วันนี้นิรมนพามาเบิ่งอันนี้เด้อพี่น้อง เคยเห็นบ่ เคยเห็นบ่นี่ แมงง่อง เอ้ย แมงดองแดงบ่ คือบ้านเฮา แมงดองแดงเนาะ แมงดองแดงพี่น้อง ที่มันเป็นผีเสื้อน่ะเพื่อนๆ แมงผีเสื้อเขา แมงผีเสื้อ แต่บ้านนิรมนฮ้องแมงดองแดงนี่ เอื้อยเพิ่นไปเก็บ ส่วนนิรมน นิรมนตื่นสายพี่น้องเอ้ย ตื่นสายนำเนี่ย บ่ได้ไปนำเอื้อยเพิ่นมื้อใดก็ได้ ส่วนไปเก็บนี่เห็นบ่ งามเด้อพี่น้อง เคยเห็นอยู่บ่เนี่ย เล็บ อย่าขี้เดียดเล็บมือนิรมนเด้อพี่น้องเด้อ โอ้ อันนี้บอกมันสิเก็บอันนี้ เออ เป็นผีเสื้อนี่ ขั่วแซ่บเลยเด้อพี่น้องนี่ ที่เวลามันโตแล้วมันจะอะไร มีปีก มีอะไรบินเหมือนผีเสื้อนะพี่น้อง จักสิเว้าไทยเว้าลาว นิรมนกับผีบ้าพี่น้องเลย ขั่วแซ่บเด้อเนี่ย แต่ก่อนยังน้อยๆ พากันไปเก็บ โอ้ย ม่วนคือหยังในตัว เลยไปเก็บมาเป็น ถ้านิรมนไป นิรมนจะเก็บมาแบบทั้งตัวเนี่ยพี่น้อง เก็บมา มันจะคล้ายๆกับตัวหม่อนตัวไหมเพื่อนๆ มันจะมันคล้ายๆกัน นี่ ขั่วอร่อยมาก พอตอนเขาโต เขาก็จะเป็นผีเสื้อบินออกมานะเพื่อนๆ ผีเสื้อเป็นสีนู้นสีนี้นะ ตอนเด็กๆ นิรมนชอบไปเก็บ พอดีพี่แจนก็ชวนไปเก็บ นิรมนก็ อุ้ยเนาะ มือก็แหล่คักพี่น้องเอ้ย ขี้เดียดมือนิรมนเลย ง่วนเหนื่อยอยู่ เอาเลยแม่เอาเลย นี่อยู่ในใบนี่ก็มีเว้ย เขาชวนไปเมื่อเช้าไม่ได้ไป ตื่นมาก็ไปใส่บาตร แต่เพื่อนๆ ไปใส่บาตรให้พ่อกับแม่ เพราะนานๆ กลับไทยทีได้ใส่บาตรทีเนาะ เคยเห็นบ่ แมงดองแดง แมงงองแงง บ้านนิรมนฮ้องแมงงองแงง แมงดองแดง พี่น้อง ขั่วมันจะแซ่บคือตัวไหมนี่แหละ มันคือกันพี่น้องเอ้ย ใครเคยเห็นไหมเอ่ย นี่ที่สกลจะมีเด้อพี่น้อง แมงอันนี้ฮะ เห็นชัดปะ เพื่อนเขาแกะออกจากใบไม้เสร็จแล้วเขาก็จะเป็นประมาณนี้ แล้วเขาไปล้างเนาะ เอาตรงนี้อย่างนี้เขาออกเนาะ โอ้ย เล็บมือนิรมนตาเกียดพี่น้องเอ้ย ตาเกียดเด้อ มันก็เหมือนตัวไหมตัวหม่อนนะเพื่อนๆ ตอนทีแรกมันจะเป็นตัวหนอนเนาะ ตัวหนอนเขียวๆอะ เป็นตัวหนอนเขียวๆ พอสักพักเขาก็จะเป็นแบบนี้ พอเป็นแบบนี้เสร็จเขาก็จะเป็นผีเสื้อบินออกไปเนาะ ขั่วอร่อยมาก โอ้ เสียงเพลงเข้าเพื่อนๆเอ้ย ขั่วแซ่บไปเด้อพี่น้องเอ้ย มัน เดียวกับตัวหม่อนตัวไหมนั่นแหละ เคยเห็นอยู่บ่นี่ ใครเคยเห็นนำนิรมนอยู่บ่นี่พี่น้อง ว่าสิไปเก็บมื้อใดก็แดดแดดพี่น้อง ฮ้อนแท้ๆ ว่าสิไปนำเขาเจ้าก็ได้ ขอซื้อนำเขาเจ้าเด้นี่ พี่น้อง เห็นแมงแคง แมงแคง นี่อร่อยเด้อแมงแคงอันนี้พี่น้องเอ้ย เต็มอยู่ตอนเช้ามา ตอนนี้เขาแอบแล้ว เขาแค่เขาไปใส่เปิ้นแล้วนี่ เดี๋ยวอีกตัวหนึ่งตรงนี้ โอ้ ตาลายแล้วเนาะพี่น้องข่อย โอ้ นี่มันจะเป็น มันเป็นลี่ตรงนี้ เป็นลี่เป็นแอบอยู่พี่น้องนะ นี่ นี่ ไต่ นี่ตัวเช้าๆ สิออกมาพี่น้องนี่ แมงแคงอันนี้ แมงแคงตัวน้อยๆ แซ่บๆ หอมๆ เลยพี่น้องเลย นี่ ลี่ที่เป็นหมักลี่นี่ อีกตัวหนึ่งนี่ เห็นปะ ยายเหลียวเพิ่นบ่ให้เผา กกบักหวดพี่น้อง มันอยู่ในกกบักหวด ใส่หนอ เห็นอยู่ใส่อีก มีบ่ หอม หอมแฮงพี่น้องเอ้ย นี่ละมุนมักกินแมงแคงตัวน้อยๆ อันนี้ล่ะ ทางนี้ก็มีเด้อพี่น้อง เดี๋ยวแป๊บนึง ตาลายเด้อ โอ้ย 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 เดี๋ยวพี่น้องเอ้ย ต้องย่างเบิ่ง มันกำลังเป็นตัวไล่ๆ มันออกเต็มอยู่นี่ เดี๋ยวให้เบิ่ง เดี๋ยว พี่น้องนี่ กำลังใหญ่ ตัวมันยังน้อยๆ อยู่ หอมคัก ปกติมันสิหลาย บางมื้อออกหลาย มื้อนี้มันหนัก จักไปใส่เบิด ฝนตกเมื่อคืนนี่พี่น้องเอ้ย น้อย อันนี้ยังน้อยอยู่ นี่น้ำมนต์แนมบ่เห็นพี่น้อง มันอยู่เทิงๆ เต็มอยู่ หลานมาซอยเอาไปหลายรอบแล้วนะเนี่ย หลานมาซอยมาต่อยผู้เทิงๆ พี่น้องตัวหนึ่ง แนมคักๆ นี่น้ำมนต์ทางแนมบ่เห็นพี่น้องเลย ต้องให้หลานมาต่อยเอา มาซอยเอา แมงแคงเพื่อนๆ แมงแคงนี่ ตัวเล็ก เป็นเล็กอยู่ ยังเก็บไม่ได้ นี่ละมุนชอบกินนะเพื่อนๆ นี่แมงแคง หอมมาก หอมมาก นี่ละมุนก็ไม่ได้เข้าเมือง นี่อีกสองสามตัวนะเพื่อนๆ ก็ต้องดูดีๆ นะ ต้องดูดีๆ เขายังเล็กอยู่ ที่จริงเขาเยอะมาก บางวันออกมาเต็มต้นเลย เห็นนี่ละมุนปะ ไม่ใช่แมงแคงคอนะ แมงแคงตัวเล็กๆ อยู่เพื่อนๆ นี่นะ โอ้ โอ้ ล้ม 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 อีกตัวนึง ลี่นั่นหมักลี่อยู่ ลี่อยู่ โอ้ย หล่นซะแล้วเนาะ เห็นปะ หอมมากแมงแคงอันนี้นะ